స్వామి వెళ్ళండి మాల వేస్తా సర్వమంగళమాంగళ్యే స్వే సర్వార్థ సాధకే శరణ్యే త్రయంబకీ దేవి నారాయణ నమోస్తుతే
Vakratunda Mahakaya Koti Surya Samaprabha Nirvighnam Kurume Deva Sarva Karyeshu Sarvada Sri Lakshmi Venkateswara Swamina Namaha Harihi Om. Kallaki Namaskaram Chestunnanu ikkada 5 sarlu vengi Sri Lakshmi Narayanabhyam Namaha Uma Maheshwarabhyam Namaha Vani Hiranyagarbhabhyam Namaha Sri Purandarabhyam Namaha Sri Sita Ramabhyam Namaha Sarvebhyo Sri Vaishnavebhyo Namaha Bhagavadebhyo Namo Namaha. Apavitro pavitro vasrava vastanga dokvaya smaret pundari kaksham svava hindarasulihi pundari kaksha pundari kaksha pundari kaksha yanamaha Ajamya prananayamya hastam prakshalya om keshavaya svaha om narayanaya svaha Om Madhavaya Svaha Govindaya Namaha Hastam Prakshalya Hastam Prakshalya Om Achyutaya Namaha Om Anantaya Namaha Om Achyutananta Govindaya Namaha Hastam Prakshalya Vishnu Vyanamaha Om Madhusudanaya Namaha Om Trivikramaya Namaha Om Vamanaya Namaha Om Sridharaya Namaha Om Rishikeshaya Namaha Om Padmanabhaya Namaha Om Damodaraya Namaha Om Sankarshanaya Namaha Om Vasudevaya Namaha Om Pradyumnaya Namaha Om Niruddhaya Namaha Om Purushottamaya Namaha Om Madhukshaya Namaha Om Narasimhaya Namaha Om Achyutaya Namaha Om Janapanaya Namaha Om Upendraya Namaha Om Haraye Namaha Om Sri Krishnaya Namaha Om Sri Krishna Parabrahmane Namo Namaha Devasya deva hetiyo yara prajodaya adomya bodhya drasamrtam brahma bhur bhavat svaram asya zamanyah upatra durda ekshaya dvara shri bhurita shri mahavitra asya adhya brahmaha devarade sveta varaha kalpeva vishnuman mandare kaliyoge prathama pade dhimbodhya deva dhamanshya vandate meroho dakshana dikbhage shri rangasya adutra dikpradese shri sairasya vaya dikpradese krishna godavaryo madhya dese asmin yo harika chandravare na swasti shri prabhavadi shastri samvat sanara madhya swasti shri subhakrutrama samvat sare asyam kati kamas Yadi, Subhatite, Pratakala, Samaye, Nama, Chiranjivinaha, Sakala, Abhishtita, Avapya, Siddhyartham, Shri, Annapurna, Devinaha, Ashirvada, Anugraha, Siddhyartham, Ityadi, Subhatite, Shri, Lakshmi, Venkateshwara, Swaminaha, Alaya, Prangane, Mama. Putri kasya, sastama masa, sastama masa, sastama divasa, pratakala, samaye, anna prajana, mahotsava, pujaya, karishyami, namaha, ityadi, pujaya, angatvena, pratavadaha, adhau, nirvighna, parisamapti, artham, shri, maha, ganadhipati, pujaya, Manya. Mahanya Pakari Sri
ప్యో నమః ధ్యాయామి కలసే గంధ కొద్దిగా గంధమైన లోపల కలసే గంధ పుష్ప అక్షతయరభ్యష్ట నక్షత్ర స్వామి రెండు తమిళ పాత్ర కలసే ఉపరిహస్తే నిదాయ దాని మీద పూర్తిగా చేయించండి. ఓం కలసస్య ముఖే విష్ణో గండే రుద్ర సమాసే నామాలే తత్ర సుతో బ్రహ్మ మధ్యే మాతృగణాస్పదా క్షోత సాగర సర్వే సప్త ద్వీపావసుందర ఋగ్వేద యజుర్వేద సామవేద వదరుడ హాంగే సహిత అధర్వే కలసాం ప్రథమాశ్రిత ఆ పూజతో ఆ తమర పాత్రలు పట్టుకొని ఆ నీళ్ళన్నింటినీ కలిపేసేయండి. గంగే చైవన చైవా కృష్ణ గోదావరి సరస్వతి నర్మదే సింధు కావేరీ జలేస్మిన్ సన్నతిం కురు ఆయాందు కలస పదకేన దేవం సంప్రోక్ష దేవుడి మీద చల్లి మొత్తం చల్లండి. పూజా ద్రవ్యాని చ పూజా ద్రవ్యాలన్నిటి మీద చల్లుకోండి. ఆత్మానంద శిరసి ధ్యాయామి ఓం గణానాంద్వా గణపతి గుందపామహే కవిం కవీనాం తపస్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాన్ బ్రహ్మణస్పదాన శ్రీమన్నోదివ్యసేద సాదనం మనో దేవీ సరస్వతీ వాజహగర్వాజనైవతి దేనామవిక్రయవదౌ శ్రీమన్మహాసరస్వత్యై నమః. ఆపదాం నమహత్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. శాంతాకారం విజయశీలం పద్మనాభం సురేశం విశ్వాకారం గగనసదృశం మేకవర్ణం శుభాంగం లక్ష్మీకాంతం కవలనీనం యోగరిధ్యానగమ్యం వందే విష్ణుం భవభయహరం సర్వరాజమంగళ్యం ద్వే సర్వార్థసాధకే శరణ్యే త్రయంబకే దేవీనారాయణి నమోస్తుదే వక్రతుండ మహాకాయ కోటి సూర్యసమర్థవ నిర్విఘ్నం గురు మే దేవా సర్వకార్యేషు సర్వదా నమో వక్రతే శ్రీ మహాగణాధిపతి దేవతాభ్యో నమః. శ్రీ స్వామి దాని మీద గొడుగులాగా గణపతికి ఓం అసనీతే పునరస్మాసు దేహి భోగం సూర్యమక్షరం అరుమతే మృడయాస్వస్తి అమృతం వై ప్రాణాయుధాస్తారయతే చెప్పండి స్వామి. సర్వం జగన్నాథ యావత్ పూజ అసాధకం తావస్మిన్ ప్రీతిభావేన బింబేస్మిన్ శ్రీ చెప్పండి వక్రతుండ మహాకాయ సూర్య సమప్రభ నిర్విఘ్నం గురుమే దేవ మమ సర్వకార్యేషు సర్వదా భగవాన్ సర్వాత్మక శ్రీ లక్ష్మీ వెంకటేశ్వర స్వామి దేవతాభ్యో నమః. శ్రీమన్ మహాగణాధిపతి దేవతాభ్యో నమః. ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆవాహం ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆవాహనం నవరత్న క్వచిత సింహాసనార్థం దివ్య అక్షతాని పుష్పాణి సమర్పయామి. నీళ్ళు చల్లని మూడు సార్లు స్వామి. పాదయోః పాద్యం సమర్పయామి హస్తయోః అర్ఘ్యం సమర్పయామి ఇదముకే ఆచమనీయం సమర్పయామి శుద్ధోదయ స్నానం చర్చ ఆపోహిష్టామయో వివహ స్థానభూజ్యే తదాతనామహేరణాయ రక్షసే యోమస్మృతమోరుదహస్య బాధేదయన సుదీరమమాతర తస్మారంగమామవో యస్య క్షయాయ దుర్గదా ఆపోజనితాగ్ర స్నానం సమర్పయామి స్నానాంతరే శుద్ధాచమనీయం సమర్పయామి. అలా చూపించేసి నీళ్ళని స్నానాంతరే శుద్ధాచమనీయం సమర్పయామి వస్త్రార్థం దివ్య అక్షదానీం సమర్పయామి. ఓం విఘ్నరాజాయ నమః. ఓం ధూమ్రకేతవే నమః. ఓం గణాధ్యక్షాయ నమః. ఓం బాలచంద్రాయ నమః. ఓం గజాననాయ నమః. ఓం వక్రతుండాయ నమః. ఓం సూర్పకర్ణాయ నమః. ఓం హేరంబాయ నమః. ఓం స్కందపూర్వజాయ నమః. ఓం కుమారగురవే నమః. ఓం సర్వసిద్ధిప్రదాయకాయ నమః. శ్రీమన్మహాగణాధిపతిదేవతాభ్యో నమః. శ్రీస్వామినే నమః. నానావిధా పరిమళా పత్ర పుష్పాక్షతాని పూజాం సమర్పయామి. తీసుకుని ఇద్దరు
ఓం ప్రాణాయ స్వాహ ఓం నవానాయ స్వాహ ఓం జ్ఞానాయ స్వాహ ఓం దానాయ స్వాహ ఓం సమానాయ స్వాహ ఓం బ్రహ్మణే నమః నల్లి నీలచలం మధ్య మధ్య వదక పానీయం సమర్పయామి ఉత్తరా పోషణం సమర్పయామి పాదో ప్రక్షాళయామస్తం ప్రక్షాళయామి ఇదముఖే ఆచమనీయం సమర్పయామి దివ్యా నివేదనం సమర్పయామి తాండూలార్థం అక్షదానీయం సమర్పయామి కొన్ని అక్షం పంపిస్తుంది ఇద్దరు కళ్ళకి నమస్కారం చేసుకుని అక్కడ గణపతి దగ్గర వేసేయండి ఓగే వరస కర్పూరైర్ నాగవల్లి వలైర్ ముక్తా చూన్న సమాయుక్తం దివ్యదా గజానంద మహారాజ కీ జై. తదంగా శ్రీమన్ మహాగణాధిపతి దేవతాభ్యో నమః దివ్యా షోడశ నామావళిం పూజయాం సమర్పయాం నమః తదంగ మంత్రపుష్పం వక్రదుండస్వర్భకర్ణో హేరణస్కంద పర్వదా షోడశైదాని నామాని అప్పనే సునియాదపి న్యూనం సంపూర్ణ తీసుకొని పట్టుకొని చెప్పండి మంత్రహీన మంత్రహీన క్రియాహీన క్రియాహీన భక్తిహీన భక్తిహీనాధిక యత్ పూజిత పూజిత మయాదేవ పరిపూర్ణం పరిపూర్ణ స్థమే తదస్థమైన అనేన ధ్యాన ధ్యాన ఆవాహనాది సకల సకల ఉపచార ఉపచార పూజ పూజ అనంతరి అనంతరి ఇత్యాది ఇత్యాది శ్రీ మహా మహా గణాధిపతి గణాధిపతి దేవత దేవత శరణార శరణార ఆధార ఆధార వృందార్పణం వృందార్పణం అస్తు అస్తు దేవుడికి అలా చూపించేసి నీళ్ళతో పాటు పట్టుకుని అలా చూపించి అప్పుడు ఆకలైతుందా సహస్రకోటి యుగధారణే నమో నమః శ్రీ సహస్రకోటిభ్యో నమః సాంగం సాయుధం సువాహం సిద్ధ పరమానందరూపిణి పరమానంద జనని పరమానంద ప్రదాయని పరోపకార నిరత పరమాభక్తవత్సల పూర్ణచంద్ర భవన పూర్ణచంద్ర నివాంసుక శుభలక్షణ సంపన్న శుభానందగుణాభవ శుభ సౌభాగ్య నిలయ శుభదాదిరతి ప్రియ చండికా చండ మదని చండ తప్ప నివారణి మార్తాండనయన సాధ్వి చంద్రాగ్ని నయనా సతి పుండరీకాగ్ర పూర్ణ పుణ్యద పుణ్యరూపిణి మాయాదేత శ్రేష్టమయ శ్రేష్ట ధర్మాత్మవందిత అసృష్టి సంగరహిత సృష్టి సేతుకబర్ధిని ఉషారూఢ స్థూలహస్త స్థితి సంహారకారిణి మందస్మిత స్కందమాత సిద్ధచిత్త మనస్థిత మహాభగవతి దక్ష దక్షాద్వరహ వినాశిని
సర్వార్థత శ్రీ సావిత్రి సదా శివకుటుంబిని నిత్య సుందర సర్వాంగి సచ్చిద ఆనంద లక్ష్మణ నాన్న అష్టోత్తర శతాంబాంభాయ పుణ్యకారణం సర్వ సౌభాగ్య సత్యర్థం జపనీయం ప్రయత్న ఇదం జపాధికారస్తు ప్రణ ప్రాణమేవ తతస్థిత అవ ఆవహంతి మంత్రేణ ప్రత్యేకం చ యథాక్రమం కర్తవ్యం కర్తవ్యం పీఠ మంత్రేతి మాత్రమణం తత్త మంత్రేతి హోమేతి అన్ని ప్రక్రియలను చేపించారు కలిపించారు ప్రత్యక్షదీపం సందర్శయామి దీపానంతరం శుద్ధ ఆచమనీయం సమర్పయామి నైవేద్యం సంప్రోక్ష అయిపోయింది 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 తల్లి పంతులు గారు మా బాబుతో బాగా ఇబ్బంది తిననే తినడు అంటే మీనమామ స్వామి అక్క చెల్లెలు అక్క చెల్లెలే తాతసాబ్ వచ్చింది మాలలు తినిపించిన తర్వాత మా మామ స్వామి తినిపించి మా స్వాములతో తినిపించి ఫ్యామిలీ మెంబర్స్ తినిపిస్తే సరిపోతుంది చూడు ఆగట్లేదు మహన్య నీకేనా నేను చెల్లండి అన్న ప్రసాదాల మీద కొబ్బరికాయల మీద ఇక్కడ ఉన్న పళ్ళన్నిటి మీద అలాగే ప్రసాదం మీద ఓం భూర్భవత్సవరం ఆచార్యమంగళం ఆనంద దివ్య మంగళ కర్పూరీరాజనం దర్శయామి రక్షామి ధారయామి నమస్కరోమి ఏడుకొండలవాడ లక్ష్మీ వెంకటరమణ గోవింద ఓం తదాత్మావోం తత్ సత్యం ఓం తత్ సర్వం ఓం తత్పురోర్ణవ అంతశ్చర విబోధే శోదాయాం విశ్వమూర్తిషు త్వం యజ్ఞస్త్వం నిషత్కారస్త్వమింద్రస్త్వగం రుద్రస్త్వం విష్ణుస్త్వం బ్రహ్మస్త్వం తదా మహాబోధ్యోదేన సోమదం బ్రహ్మపూర్ధవత్స్వరం అదైతం విష్ణాహి స్వాయతి నారాయణాయ మహే వాసుదేవాయ మహి తన్నో విష్ణు ప్రచోదయాత్ మహాదేవ్య మహి తన్న శ్రీనివాస ప్రచోదయాత్ మహాదేవ్యై విద్మహే శ్రీభూ సత్యై చ విమహి తన్నో నీలా ప్రచోదయాత్ ఆంజనేయాయ విద్మహే వాయుపుత్రాయ విమహి తన్నో హనుమయామి నమస్కరోమి నమస్కారం అస్యాం భగవతః శ్రీ స్వామినహంతి బంగారి స్టోన్ లేదు బంగారు చిట్టి తల్లి చిక్కమ్మా స్టోన్ లేని బంగారం స్టోన్ లేని బంగారం ఉంగరం తోటి పెట్టాలి బంగారం తోటి పెట్టాలి బంగారి
స్వామి మాలలో ఉన్నారని నేను దింపించిన అట్లా మాది కాదు మేము పెట్టిన తర్వాత తాత సమ్మీద కౌంట్ అవుతుంది తండ్రి గారు కదా ఆయన ఈరోజు అలా అధిష్ఠించారు మాలలో ఉన్నానని చెప్పేసి దీక్షలో ఉన్నాను కాబట్టి అంటే ఇప్పుడు తండ్రినే కదా నేనే కదా ఉన్నాను ఇప్పుడు మామూలు వేరే వాళ్ళు ఉన్నారంటే వేరే ఆలోచిస్తాను మధ్యలో కూర్చోండి మీరిద్దరు అక్షంతలు తీసుకోండి ముందు మీరిద్దరు ఇప్పుడు తాతశాంతలు నింపేయాలి మీరు అక్షంతలు వేసి వాళ్ళు కూర్చొని వాళ్ళు పెట్టాలి ఆయుష్మాన్ సకలాభీష్టి దొరికింది మూడు సార్లు ఐదు సార్లు అలా లేరు ఏది బాపరిస్తుంది ఏది దేశం కాలు ఉపతేజం
ఓకే.